일본어입니다. 일본어는 일본어와 해당 뜻을 등록해 쉽게 일본어로 변환해서 사용할 수 있습니다. 일본어를 클릭하신 후에 추가 버튼을 눌러주시면 입력어, 원어, 뜻이 나옵니다. 입력어는 한국어로 글자를 써주시면 되고, 원어는 일본어, 뜻은 일본어의 뜻을 적어주신 다음에 추가, 저장을 눌러주시면 됩니다. 그런 다음에 입력어를 입력하시고 AI 모드와 F11키를 눌러주시면 이제 일본어도 편하게 사용하실 수 있습니다.